소고기 산적꼬치 간단한 재료로 쉽게 만드는 소고기 산적꼬치 만들어 보세요 소고기와 김치만 있으면 누구나 빠르게 만들 수 있는 쉬운 명절 레시피입니다 소고기는 산적꼬치용으로 준비하고 핏물을 닦아줍니다 연한 소고기는 따로 칼집을 넣지 않아도 되는데 단단하고 결이 찢어져 있지 않은 소고기는 칼집을 약하게 넣어 주어야 줄어들면서 모양이 휘어지지 않아요 저는 보여드리기 위해 칼집을 한두개만 넣었습니다 소고기 250g 기준 진간장 1큰술, 미림 반큰술, 올리고당 반큰술, 참기름 반큰술 섞어 주세요 소고기 넣고 버무려서 양념에 10분 재어 둡니다 씻은 묵은지는 1cm에서 1.5cm 너비로 썰어 주세요 잎보다 줄기 쪽만 사용하는 게 모양도 예쁘고 식감이나 맛도 좋습니다 묵은지는 줄기 쪽으로 소고기 길이보다 1cm에서 2cm 짧게 준비해 주세요 꼬치에 소고기와 김치를 번갈아 끼워 주세요 계란 4개 고운 소금 두 꼬집 넣고 계란을 풀어 주세요 김치 간이 짜다면 계란에 소금 간을 하지 않아도 좋습니다 가위로 알끈을 잘라 주면 전 붙일 때 계란이 길게 붙어오지 않아 깔끔하고 편하게 전을 붙일 수 있습니다 꼬치 앞뒤로 밀가루를 입히면 되는데 체를 사용해서 밀가루를 뿌려 주면 쉽고 편하게 얇은 가루 옷을 입힐 수 있어요 펜에 식용유 두르고 예열합니다 펜이 예열되면 중약불로 낮추고 꼬치에 계란을 입혀 주세요 펜에 올려 노릇하게 구워내면 오늘 요리 끝! 소고기 묵은지 산적고치전 레시피는 여기까지 시청해 주셔서 감사합니다 다음에 또 만나요